ఏం చేస్తలేదు మమ్మీ కూర్చొని ఫోన్ చూస్తున్నా. అవునా? ఇంకా స్కూల్ ఎన్ని రోజులు ఓపెనింగ్కి? 2 days. 2 days. స్కూల్కి వెళ్ళడం ఇష్టమా, ఇంట్లో ఆడుకోవడం ఇష్టమా? స్కూల్కి వెళ్ళాక. అవునా? ఎందుకు స్కూల్ అంటే ఇష్టం? రైటింగ్ ఉంటుంది, గుడ్ టీచర్స్ ఉంటారు, స్విమ్మింగ్ ఉంటుంది, ప్లేయింగ్ ఉంటుంది, స్విమ్మింగ్ ఉంటుంది, ఇంకా పెయింటింగ్ ఉంటుంది, కలరింగ్ ఉంటుంది, ఓకే, ఆడుకోవడం ఉంటుంది. ఇంకా అంతే. ఫ్రెండ్స్ ఉంటారు. అవునా? చదువుకోవడం ఇష్టమా, ఇంటికాడ ఆడుకోవడం ఇష్టమా నీకు? చదువుకోవడం. ఓకే. మరి ఇంట్లో ఎందుకు బోరింగ్ నీకు? ఎందుకంటే ఇంట్లో ఫ్రెండ్స్ ఉంటారు, ఆడుకోనకు ఉండదు. ఉండదా? హాలిడేస్ స్కూల్ వెళ్ళలేదా? వెళ్ళలే. వై? ఎవరు నన్ను పెళ్ళలేదు. అవునా? అమ్మమ్మ పెళ్ళ బ్యాడ్ అమ్మమ్మ. ఓకే.